အားလုံးပဲမင်္ဂလာညချမ်းလေးပါခင်ဗျာ။စာရေးဆရာတန့်စင်ရေးသားထားတဲ့ကာမဘုံကြောက်ကဘာမှအပယ်လေးပုံတို့လက်တလုံးအလိုဆိုတဲ့ဖြစ်ရမှန်ဇလံကောင်းလေးတစ်ပုဒ်ကိုရွေးချယ်တင်ဆက်ပေးလိုက်ပါရခင်ဗျာ။နားစင်ခန်းစားကြည့်ကြပါအောင်ခင်ဗျာ။အနှစ်20ဟူသောအချိန်ကာလသည်တချို့သောသူများအတွက်လွန်စွာမှကြာညောင်းလွန်းလှပါသည်ဟုထင်ကြပေလိမ့်မယ်။ကျွန်တော်အတွက်မူကားမနေ့တနေ့ကကဲ့သို့ထင်မှတ်နေစေအသေးနှလုံးထဲအထိထဲထဲဝင်ဝင်စွဲထင်မှတ်မိနေတဲ့အကြောင်းအရာတစ်ခုသည်တော်ရုံအချိန်ကာလပိုင်းလောင်းနဲ့ပျောက်ပြယ်ခြင်းကမစွမ်းနိုင်ပြန်တွေးမိတိုင်းနှလုံးသားသည်နှွေးထွေးလာတဲ့ကဲ့သို့အုံနောက်သည်ကြောက်စိတ်အားနှိုးဆွတယ်ကြည်နူးခြင်းကြောက်ရွံ့ခြင်းရင်ခုန်ခြင်းတက်မတ်မောခြင်းအံ့ဩခြင်းများနဲ့အတူနောက်ဆုံးတော့အများကမှတ်ချက်ပေးသလိုကံကြီးပေလို့လို့သတ်မှတ်ရင်မသိစိတ်ကဆွဲမြင်းနေခဲ့ဒီမှာဆယ်စုနှစ်နှစ်ခုတိုင်ခဲ့ပါကြပြီ32ဘုံသားတို့တွင်လူတို့မျက်မြင်ဒိဋ္ဌမြင်တွေ့နိုင်တာကလူဘုံတလိ္ဆံဘုံမမြင်နိုင်သူတွေကမြမဘုံ20နတ်ပြည်6ထက်ငရဲပြည်ပိတ်တာအသူရကေဘုံသားတို့အားတာမန်လူသားတို့တွေ့မြင်နိုင်ဖို့ကမလွယ်ဘုရားယဟန္တာနဲ့အဘိညာဉ်တကူတော်ရတော်မူကြတဲ့သူတော်စင်တန်ဃာတော်အရှင်မြတ်များဝိဇ္ဇာမဟိတိတကူကြီးမားတဲ့ဆရာအရှင်များကတော့လူသားမန်တို့မြင်နိုင်စွမ်းမရှိတဲ့ထိုးထိုးလောကအားထိုးပေါက်မြင်နိုင်စွမ်းနဲ့တာမန်လူများကိုချင်းသီလနဲ့ပြည့်စုံလာ၍တမထဝိပဿနာတရားများအားထုတ်ပြီးအဆင့်တစ်ခုအထိရောက်လာကြတဲ့အခါထိုးလောကအားမြင်လို့လျင်မြင်နိုင်စွမ်းကြပါတယ်ထို့အတူတာမန်လူများတဲ့တွင်လည်းကံအလွန်နှိမ့်နေသူသည်ပရလောကသားဖုတ်ပိတ်တာအစီတရေစသည်များအားကြုံကြိုက်လျင်တွေ့ရနိုင်တယ်။တခါတရံအကြောင်းတိုက်ဆိုင်ပြီးထိုလောကသားများအားတွေ့ခြင်းလဲတွေ့ရနိုင်တယ်။မြမရာဇဝင်အင်းဝခဲ့စင်မြူရှင်တရဖြာ862 863ခုနှစ်သည်အောင်ပင်လဲတော်တွင်ဇောကြီးနှင့်တွေ့ရှိပြီးဇောကြီးကဂါရာရွတ်စုမမ်းမုတ်ပေးသည်ဖြင့်လာပါတော့နတ်သမီးတစ်ပါးပေါ်လာကြောင်းနတ်သမီးနဲ့မင်းကြီးလဲပျော်ပါပြီးတဲ့အခါနတ်သမီးကွယ်လေးလျင်တရဖြားဘရင်သည်စိတ်ဝေဒနာဆွဲကပ်ပြီးစိတ်ဖောက်ပြန်လျင်အနိစ္စရောက်ကြောင်းမဟာရာဇဝင်ကြီးမှာတွေ့ရပါတယ်ဟန္တာဝရီမွန်ဘရင်သူရှင်တကာရွတ်ပိသည်မြန်မာနှစ်896ခုနှစ်တွင်တောလေကစားရင်တောနဲ့အတွင်းရှိရေအိမ်တစ်ခု၌အဝတ်ပလာဖြင့်နတ်သမီးတစ်ပါးနှင့်တွေ့ကြုံဆက်ဆံရပြီးနတ်သမီးကွယ်သောအခါထိတ်လန့်၍စိတ်ဝေဒနာဆွဲကပ်ကာအနိစ္စရောက်ကြောင်းတွေ့ရတယ်။ကျွန်ုပ်ကြုံတွေ့ခဲ့ရသည်ကတော့ပိတ်တာဘုံသားများဖြစ်တဲ့မကြွမလွတ်ကြသေးတဲ့တိုက်ဆောက်များဟုဆရာတော်ကြီးကမိန့်ကြတယ်။ကံကြီးသောကြောင့်အန္တရာယ်တစ်စုံတစ်ရာမတွေ့ရဘဲချမ်းသာခဲ့ရသည်ကိုပြန်တွေးမိတိုင်းကြောချမ်းရတယ်။သို့သောထို့အရသာသည်ကြောက်မက်ဖွယ်ရာကောင်းသလောက်ရင်ခုန်ကြည်နူးခြင်းလိုလည်းဖြစ်ရတယ်။ထို့ကြောင့်မေ့၍မရဘဲပြန်ပြန်တွေးနေမိခြင်းဖြစ်ပါれအကြောင်းကဤတို့သည်1990ပြည့်နှစ်ကျော်ကဖြစ်ပါれထိုချိန်ကပြင်းမနဲ့သည်နေပြီးတော့မဖြစ်သေးပါကျွန်ုပ်တာဝတိကြီးရွာမှတဆင့်စမတောင်သို့လေခွင်းရာခင်းအင်တိုင်းကုန်းတော်လမ်းအတိုင်းခရီးနှင်ခဲ့တယ်ခတ်ဝေဝေအနောက်တခုမှစမတောင်ဆွေရှိရာရေကွန်တောင်ကျော်သည်တောင်ခိုးငွေတို့အကြောဝယ်မှုံပြပြမြင်နေရတယ်မိသွေးဖုတ်သူများရဲ့မိကုံငွေတို့ဟာတောင်ကျော်အားမွေးတကောင်ကဲ့သို့ရစ်ပတ်လျက်ကြံဘိုစုရွာမှကြက်တွန်းတန်းခလင်းငိုတန်းတက်တက်ကြားရတယ်နီညိုယောင်ကွင်းစမရိုးပြန့်များအကြာမျက်နှုများအားနွားတအုပ်ကစိတ်မပတပါစားနေကြတယ်နွားကြောင်သားသည်အသီးများဖူးစပြုတ်နေပြီဖြစ်တဲ့နှံခင်းထဲသို့နွားအုပ်မဝင်စီရန်လေးကွာတစ်လက်ဖြင့်ခြောက်လန့်နေတယ်။အမဲအိုတယောက်နဲ့ကလေးမလေးတယောက်ကြံခင်းဘေးလူသွားလန်းလေးအတိုင်းလျှောက်လာနေကြတယ်။အင်တော်သာရွာသူတွေဖြစ်နိုင်တယ်။စမတောင်ကိုလာကြတာလားလို့နှုတ်ဆက်တယ်။ဟုတ်ကဲ့ပါလို့အလိုက်တင်ဖြေလိုက်ရင်အင်တော်သာဘုံကြီးကျောင်းရှိရှိရေဦးစင်မှာခဏနားကြတယ်။တပည့်ကြီးဖြစ်သူတာဝိထိသာစိုးပိုင်သည်ဖုံးကြီးကြောင်သားကလေးတွေအားသူ့ကိုယ်သူ
ดูเนี่ยดูแล้วไม่ได้ดูเนี่ยไม่ดูแค่หลังจีเนี่ยดูแล้วพี่เด็กคลีเดียวอ่ะแล้วเท่ามาตรงเนี่ยยังไม่รู้เช่นเช่าเลยพอโดนนายล่าเลยสูบไปดีดูอยู่อยู่ในตัวดีขยี้พอปลาดูเสียเต็งเนี่ยกูเอจูรู้อ่ะว่ายังไม่ยังมาหน้าใจเองสั่งเลยตัดดูตัดก้อนซาดูซาเนี่ยสิจีเลยว่ายังไม่ทิพย์มาจูงกันกันดีกูนั่งไปเห็นเตยอทูนี่เลย ในสามีพี่วีสาวน้องเลดีไอ้ท่านเนี่ยดูวัยยังอยู่ล่าเลยจังหวะดูเลี้ยงเงี้ยเนี่ยดูกระโดดทัวร์อยู่อันนี้ดูเป็นตัดจ่าเลยเขาได้มีจังเกมยาเป็นตาดำยาอันนี้เอาทัศน์พี่เนี่ยจับไปพี่เด็กใครสักทัวร์ล่าใจเองป้าตงยืนมาอีชูเนี่ยดูจะอุ้งซานอุ้งซาด้วยยาเลยอันนี้สิจังกูมุทมาป้าตงยืนเต้นนั่นดีลูดันเต้นนี่เลย ปาตงเดียวแต่มาจะช่องข้าจะทบีโตโตนี่ดีเทียร์เลยอาตัวก็โกนหนอกูเซงเวียที่ชอบไปมันดูยาวเลยกูเซงเวียก็รอไม่เมียงอ่ะอาจารย์สาสาเพียนนู้สัตย์เลยกูเซงเวียไม่ใช่ตู้เย่เหนียวนี่เลยที่หูตียาใส่เข็มดูตัวเลยหรือตียาเลยแต่สัตย์เหรอไหมเสียรอไม่ใช่บ้าเลยจะสู้อันดูจ้าตัวดีหูสู้เลยกี่สามใช่ สมาร์ทออกมาเดี๋ยวจะกินซาบิมาเสียรอเสียจะสู้อันดูให้ดูไหมตามมวยเอาดออเมริกาสมองอ่ะเปลี่ยนเปลี่ยนนักสัตย์เสียรอเย่เป็นเลี้ยงยาเลี้ยงกูรอหน้าบ้าพี่เดอุบเซนเลวินเนอุบเซนตาวนุนจิโรอาอุชากรอบีอาบารียาสกับพี่ยาเลยอุบเซนหน้าบ้าก็ราจีจะเข้าขี่ถอดจะรอจาราเบไปไหนกันอยู่ปั่นยาเลย นายงานสมาร์ทไปพี่อากระบาดไปสูบบาร์ร์อุบเซนโอจะมาอีกางจับบงยาเลยเสียรอจะมาเรียนเฮียชาบีขนาดไหนเลยปีรอเสรีจีอาอุคัยกระรอตุรมาเสียบมาอภัยหน่วยปูรอลูรูปนอรุยากระรอตาวมันจีหน้ามาอุชากระรอปีรอเยี่ยชูบูตาวเอาเส้นละเขจาร์เลยอเมซมองอ่ะจะนั่งดูซาบู เจ้าหนูดูสาบูเนี่ยตาลบอเห็นชั่วบูเป็นเส้นเนื้อเลือดดีสมาร์ทดาวน์ไฮกระบวยกระเด็กกิสาเรื่องทางกิสามีปีดวาร์เลยค่ะเจ้าหนูดูอุสุเป็นมนาตาวนิวเดต้าจะสู้อันดูขยี้สักแค่จ่าเลยเสียรอดีจะสู้อันสีว่าอาเขียมีปอเรสีดีนั้นสู้อาที่รอเป็นเดมบีเอาเมียนตัวเลยค่ะ นี่น่าจะมีอะไรกับมีอะไรไม่มีอะไรเปล่าโลกาดามีกับบ้าเสียรออาจะสู้อันไหนตัวยาสาวดีวีแต่เห็นตรงบ้าหูเช่าจ่าเลยทุกเจ้าเสียรอเลยสมาร์ทดาวน์เนี่ยจะสู้ไอ้มาแต่เลสิแต่เห็นตรงนี้อะไรจะสู้อันนี้เป็นมนาดาวน์ยูดาวน์นุ่งจีกาลมาจะเป็นอะไรแล้วอย่าไปโดนเลยไอ้นั่นก็ไม่เรียนที่สุดเลยว่าเขยามีปอเรสีรอหน้าสุดี เสียรอแต่เห็นตรงเนี่ยเดี๋ยวจะเอาลงมีอยู่จงแต่ไม่เป็นเดี๋ยวช่องทับทางกงบอลสีเดียวสีดีที่เราเนี่ยเปลี่ยนจากเป็นสีนี้ไปที่เราเปลี่ยนเดี๋ยวเสียรอแต่สัตว์ตาบ้าดีดีเปลี่ยนลงมือด้วยไปเสียรอที่เดี๋ยวมาเอาเงินให้เสียดีมีพี่เดียวเสียรอเนี่ยทุเรียดมาเปล่าโลกาดามีอ่ะลงตาฮ่าซาตาพี่ปงยาเลยทุกสิ่งอ่ะทุนยาดีเนี่ยบีรอมาบอกบอกดีไป ไอ้นายดอจีพี่นี่เว่ยอยากเห็นจังเกิลดีดูว่าสิตาที่สิ่งนี้เกิดเสียรู้ว่าเจ้าว่าไม่เคยบูดีมาทุนยาดีไปดันรูปอยู่ในบีรอจีตระเข้ดีอาพี่มาลายเอาแต่ใครเส้นยูมาอาพี่เจ้าพี่ลาจาร์เอพี่ลุมยูมีปองอังบีรอมยูยาตีเกิดเลยทุกเจ้ามียูกงจงปะปะเล่ปงดันดียาคู่เอเชียที่ดีสิ่งนี้ดีดีหูสูเร เจ้าหน้าอยากเห็นตัวอย่างจังเปล่าเลยอ่ะลีลาเลยค่ะจังงงอาชีพเปล่าเลยนายจงแต่เรื่องสั่งจังอาตัวอย่างเลยตัวเจ้ามีเจ้าสาวที่จะสู้อันหูมีตัวนี้ด้วยมาพิจารณาเจ้าหน้าเสียรอเนี่ยตัวอย่างที่กิจการทุนยานายเสียรอแต่เห็นตรงบุจังสมัยกิจการเสียดีรอจะสู้เต็มกิจการพิจารณาแต่เขาได้ยาผู้บีที่ด้านเนี่ยแต่ยังไม่รู้ไม่ใช่ตาวิธีมาสมาร์ทดาวน์คือยี่เกิดตัวยังสิไม่อยู่ตัวลุ่มยา
เยี่ยมนะมิวเส้นยาวจีสี่ยาดาวนิวแลงกาแลงสมาดาวนิวประตูตัวเร่เจ้าเต้เต้ลงเดนเน่กามยาโก้สาวบีสีมาจะสูอันดูยาวเด้เยี่ยมนะดาวนิวไหลงาเล่ชาบาบาบีเต้ลงเดนเน่ตีกาเปล่าจีเดบมาไหลยาบีกากะอาเจคือสุราวูแต่พัดดูเส้นซาจีบาร์โรเยี่ยมนะแลงสมากาจงพี่นันนายขันสีบีดอจะสูอันดูยาวเด้ ตัวต่อตัวยาจังตัวไม่ยาวดีจะสูอันโมก็วิบัตินาจังพีจังกงแล้วอันใดสัตย์เด่นแต่ยาเลยปีน้าจังเงี้ยเอ็นนั่นตัวแล้วอันใดเล่นแล้วอูอาบิวตัวยาเลยเล่นแล้วดีกูเลยจีจวาที่ขี้เป่าเด็กกูจูเสียดิ้งเนี่ยสูบไปนู่ว่าสกัดเบียวเบียวเนี่ยจะเอาอาจอบีเชี่ยมาตัวจาเลยสูบไปเนี่ยปอกยาลิเซ่จะเลี้ยงอาหน้าทองบีแต่ฮ่าฮ่าจีเลย คือสลายไปคือโมกุพี่ตัวนี้จ้าเลยจะเอาดีแล้วไปวัยอาชีนางเกมียาจังเกมียาเอ็มเป็นอันยิ่งจีมียายังค่ะดีดูมีเอาช่อพี่มาเป็นจีมียาอ่ะงี้โมยแต่พี่เป็นสาวลากเลยชิมาตัวนี้เลยต้องยกการอแล้วล่ะกูไหนเปล่าตัวเกเลยแล้วล่ะอ่ะชิมาหน้าดูผิวนี้เลยตัวแล้วมาเสียมาชิบะแต่พี่เป็นสาวลายเอง เล่นนั่นดีแล้วใช้ยาหนักขู่พ่อทุเรศเจ็บไปสิรอไปเมียทุเรศเล่นนั่นยาตาสิรอเลยแล้วไปวัยยาเอ็นไอโดดีเลยทุเรศสับอยู่ละเลยโตจีงอัตมียาโตจัดเงินวัยตรงนั้นมียาวจานี่ยาเลยเชื่อตัวนี้เลยอุสุฉันเอากูมาสาวไปป้าเจ้ามียาขี้เบี้ยนี่นี่จับบาดเลยลูกเส้นสามีเลยเยี่ยเลยงั้นละเลยเยี่ยบัวสบายสิมาป้าตัวดีมาหูละ少年的来兰的，眼看色色撇，杨别别的细了嘞。别别急着，到成路出站那边，一面别马被人家个摩托你嘞。这路对面那个，一朝二龙脸，下了夜朝阳西呀，当公公要买路听嘞。一道别，来兰色色里一站下来，看见美女这边奥奈。 带俺的龙啊，腿下来，多的嘛，当下楼的带皮包下来，银安的多叫，一张倒霉路身上来的。这些路，不都俺们睡觉了？这路俺们回来的皮，这的嘛，婆婆都出来了，俺你不拉皮，把手挂接，拄拄会查的，杨龙今年婆婆的，你阿的嘛，俺龙看伢来的，突然的个。 阿婆的，看那个南边，土官门脚面土大金本的，宝马嘞，土官面阿皮，古宝马嘞，印尼印呢，印官面阿皮，那看不下来，高边的嘞，就那的，婆娃，阿土山的婆，一见你没的，你妈哩，哎的嘿，阿婆的，电脑都拿下来的。 行，拉皮婆，阿丹你阿猪，没没表猪，电脑皮嘛出来了，修身文霸道，没没表屌，多的嘛对呀嘞卡，这老弟不是好那边，自家没啥奶呗，俺阿爹你嘞，阿婆也不能，没没表也，全部拉帮目的，一招呢不露嘛没来爸爸，你老拿嘞没没表礼物。 把路地多的嘛，对你也来来户，没身上这样撇下来。大概是修路嘞，毛爷。哦哦，这那银安的路，一张道样，回来了吧？什么东西啊？罗，昨天到你的多样讲，来来都阿婆。哦，什么东西啊？罗爷，这卡啦，来吧，毛爷，带我抓吧。巧了呢，妹妹表爷是阿丹的。 可以办了到吉诺人啊，一面多是开发的，其他牛羊他们，半年羊去印尼路为生下来，明个里也答应嘛，就算文把弄来了，到头来披露，看那个娃真的爷爷呢，哪里的那么的，吉诺的明个里啊，带出去来比较，也是来来的，这个了，他妈啊，你当没看是咱之前你妹的嘛，慢慢批罢了。
Tata mo ne nana lano chodi sudi ma e menglego mimi matema. Apo anaga titan he bramia jeranadi. Tore mada shidi sobala. No ma ye. Edego a gently lapelli lo biba way. Luli, cana now. Siaro jama, take me widow wau. A gentle lapa sabi ma twabo. Apo ye. Ewo bunga zagaja. Genole. อีเนียไนคัจจาจากลีณีรุเรสันนะอตอลีผิดตัวเรอเบเจ้าซูดอจนุดีเมงลีอาตะไซไซจีจีณีดอสันนะจอกผิดบาเรจนุดีกะบาอะนั่นอะเปียลูမျိုးบ้องสงเมงลีเมียอาตุ่ยเกบูบาเรชอดีซูดอญี่ปุ่นมาลีเมียรัสเซียมาลีเมียบราซิลมาลีเมียบีเอ็นเอ็มมากลีเมียชีบาเรตู้ดอ อีเมงลีลาดิโกมะมีจะผู้เซนဝင်ပါနေတဲ့နုံနေအောင်အသားကြီးခန့်ညားတဲ့မဟာနဖူးထူထဲကွင်းညွတ်နေတဲ့မျက်ခုံးနဲ့နဲ့အရေလဲနေတဲ့မျက်ဝန်းနဲ့နဲ့နီမြန်းဆူဆွနေတဲ့နှခမ်းအီအီနဲ့ချောမောလှပတဲ့သူမရဲ့မျက်နှာလေးအားတစိမ့်စိမ့်ကြည့်နေမိတယ်ကျွန်တော်ရဲ့စိတ်၌ရန်ကုန်မှာရှိနေတဲ့ဇနီးနဲ့သမီးအားတတိမရတော့သူမရဲ့အလကွန်ရက်သည် ยงทั่วไม่ยาดอเป็งกูเมียนไนตวยมิเดปูกองตะเพ่จนุอาพั้นซาณีบารอเดเมตองก่อก่ออ่อมมาชวนสู่น้ำหมองเนี่ยเมียนวนเล่ๆเพ่ปยงซะซาจี้ณีดอจอกจนุมาปูยั่วเป็นณีมะถิไทมะถิผิดลายาบาเดจนุนี้มาจุ๊กๆกะลีไทณีดอจอกเป็ดตีนดอลำมองตาอละคาตียินฉีล้วยตีนยินเป็ดผิวดอตุมะเยคันนากูออกป้ายอละตีจนุมะเปียวเนี่ย ញ៉ែលាយ៉ារ៉េពុរីតាអបောင်းនោះអាមេមូយឿមេញ្យោតွားស៊ីណៃមកទីហូទិនសាឡៃឈិនមកដែរអគូអចាន់យីលីណែលផាត់ទុំសောင်းមកអូហូកេសកាមិនပြောណៃមេទុំអាងីមោជីនីដែរជិរុទីតរីវិនឡាប៊ីខាច់ឆាច់ឆាច់ណែយីនេះពូពូអាពូម៉ាន់ទីលីយ៉ាតោចឆាឡៃប៉ារ៉ោដែរលោកម៉ាយីអភូ ยาเรนัวตั้วต้งไลออกเมเอเดลูกลีเอซิซิหน้าบีมาตั้วบ่เสียรอจ้องอ่ะหนีบ่บีอภูก็เปียวๆซูๆเพ่ตะหมอกค้าทุ่ยอยู่อินไดนดอเรวนหยอกเปี่ยวกวยตั้วเรตออะเลต้งเหงเรมากะจนุ่นเนี่ยไม่แมเปียวเนี่ยหยอกแท้ ต้งเหงอันนี้ ပြင်းမပင်အင်မင်ကြီးတွေအောက်ချီမှခွာညိုပင်တို့နွယ်တက်နေကြတယ်ခွာညိုပန်းရနန့်သည်လေသင့်လျင်တဲငယ်တို့လွင့်မျောစီးဝင်လာတယ်ပန်းရနန့်နဲ့မမျက်ပြူရဲ့ကိုသင်းရနန့်သည်ကျွန်ုပ်ရဲ့နှလုံးသွေးတို့အားစူပွားအောင်မြူဆွဲနေကြတယ်တဲအနီကငင်မဲအထက်မှာအုတ်အောင်းငတ်တကောင်ကလွန်းလွန်းဆွဆွတွန်တန်ပေးနေတယ် ခလန်လာမထူးဆန်းတဲ့ငှက်တကောင်ရဲ့အောသံကိုကြားရတယ်ရောက်ဖခွေးခေါ်အောင်ကျော်လေးထန်းဒီငှက်ကလည်းကြံကြံဖန်ဖန်ဘလို့အော်နေပါလဲအခုကဗဲမြို့ဘဲရွာမှာနေတာပါလဲကျွန်တော်ရန်ကုန်မြို့ပါပါအော်ရွှေမြို့တော်ကြီးသားပေါ့ညီမတို့ကတော့တောထဲမှာနေရတဲ့တောသူတွေပါညီမကတောသူနဲ့မတူပါဘူးမြို့သူရှောင်းအောင် လာပါလေဗျာအကူကမြောက်နေပြန်ပါပြီကျွေးစရာလက်ဖက်နဲ့ယူနေကြမယ်ရှိပါတယ်တကယ်ပြောတာညီမလှလောင်းအားကြီးတော့အကူဒီနေရာအားတော်မပြောင်းကျင်တော့ဘူးအကူကဘာဖြစ်လို့မပြောင်းကျင်ရတာလဲသိလာတဲ့မင်းကလေးတယောက်ရဲ့အနာကနေဘယ်ရောက်ကြခွာချင်မှလဲအကူတကယ်ပြောနေရလားညီမတို့နဲ့အတူနေရင်တောထဲမှာနေရမှာနော် တော်ထဲမှာတော့ဘယ်နေမှာလဲညီမကြည်ပြူမယ်ဆိုရင်မြို့ကိုခေါ်သွားမှာပေါ့မြို့ကိုလိုက်လို့မဖြစ်ပါဘူးအကိုရဲအဖိုးကဒီမှာပဲနေရမယ်တဲ့အကိုညီမနဲ့အတူနေခြင်းနဲ့ဆိုရင်ဒီမှာပဲနေပါလားကျွန်တော်စိတ်ထဲမှာတမျိုးဖြစ်သွားတယ်သူမနဲ့အတူနေ၍စီးယုံလို့ရမှာမြို့ကိုခေါ်သွားမယ်လောလောဆယ်လှလုံးနေတဲ့မင်းကလေးနဲ့မခွဲချင်တော့ ညီမကသာလက်ခံမယ်ဆိုရင်အခုဒီမှာပဲနေပါတော့မယ်တကယ်ပြောတာလားအခုရဲ့
ကျွန်တော်ဒီထိုင်နေရာမှာညောင်းလာ၍ကိုရဆောင်လဲပြီးမိန်ကလေးအားစိုက်ကြည့်နေမိတယ်။ပဝန်းကျင်သည်တိတ်ဆိတ်လုံးလာတယ်။နေရာကအင်တိုင်းတော်တယ်။တဲဦးငယ်တစ်လုံးထဲမှာယောက်ျားနဲ့မိမပြိုနှစ်ယောက်ထဲလွတ်လပ်လွန်သောအနေအထားကကျွန်တော်ရဲ့စိတ်အားအပြည့်အပြည့်တစ်ခုစီသို့တွန်းပို့မှန်းမသိတွန်းပို့နေကြတယ်။မိမပြိုသည်ညက်လွာလေးချ၍ကျွန်တော်အနီးမှာ ကျုပ်ကျုပ်လေးထိုင်နေရှာတယ်။ထိုစဉ်ကျေးစီတန်းတဲ့အတူတောက်ခောက်တန်ခပ်ပြင်းပြင်းတစ်ချက်ကြားလိုက်ရတယ်။ထို့နောက်ကျွန်တော်သည်တစောင်းလဲနေရာမှာရုတ်တရက်အိပ်ပျော်သလိုဖြစ်သွားတယ်။တန်းစဉ်ဟဲ့ရအကိုအကို ထလေကျွန်တော်ခနာကိုအားခပ်ပြင်းပြင်းလှုပ်တည်နေတဲ့အတူနမဲခေါ်တမ်းများကြောင့်ကျွန်တော်လည်းနိုးလာတယ်ဟမ်ကျွန်တော်ဘယ်ရောက်နေရလဲဟာသူလည်းမရှိတော့ပါလားကိုအေးကျူကောင်းမလေးတယောက်တွေ့မိလားကျွန်တော်အိတ်ချင်မူးတူဖြစ်မျက်စီအားပွတ်တက်ပြီးပဝန်းကျင်အားကြည့်တယ်ကျွန်တော်ခိတ္တခဏနားခုန်နေတဲ့တဲငယ်သည် ဘယ်ရောက်သွားပြီလဲပြီးတော့မိမချောလေးသည်ဘယ်ရောက်နေပြီလဲဘာတွေဖြစ်ကုန်တာလဲဘာတွေမှန်းမသိ၍စိတ်ထဲမှာဂရုံခရင်ကြီးဖြစ်လာတယ်ကျွန်တော်အိပ်ပျော်နေတာကကငယ်မင်ကြီးအောင်မှဖြစ်တယ်ကိုတန်းစင်ဒါလာမြန်လာဒီအင်တိုင်းတော်ရဲ့အမြန်ထွက်ရအောင်ကိုတန်းစင်ဒီနေရာမှာရှိနေတယ်ဆိုတာဆရာတော်ကြီးကသိနေတယ်ဆရာတော်ညွှန်လိုက်လို့ကျွန်တော်တို့ဒီနေရာကိုရှာတွေ့တာ ဆရာသင်းကပြောလဲပြောလက်ကိုဆွဲ၍လမ်းဆက်ဆက်လေးမှအမြန်ပြန်ထွက်တယ်ကျွန်တော်ထိုတောဆက်မှပြန်ထွက်လာရင်လက်ကြည့်တော့တပင်ကြီးတွေထက်မှနွယ်တက်နေတဲ့ခွာညူဘန်းတို့ကအစွမ်းကုန်မှုန့်မြနေကြတယ်ကငင်ပင်ကြီးပေါ်မှအုတ်အောင့ကတကောင်ကလွမ်းအောင်တွန်နေပါတော့တယ် သူတို့ကျွန်ုပ်ကိုခေါ်လာကြစဉ်လမ်းမှာပြောပြကြတယ်မင်းပါမလားတော့ဆရာတော်ကြီးကမေးတယ်မောင်တန်းစဉ်ဘဲကြံနေခဲ့လေတဲ့နောက်မှာပါဖះလို့ရှောက်ပြီးတော့တော်တော်လေးကြာတဲ့အချိန်မင်းပေါ်မလားတော့ဆရာတော်ဖះဆောင်နဲ့ဝင်သွားတယ်တရားထိုင်နေတဲ့ဂျေးစီတစ်ချက်ထုတ်ပြီးတော့တောက်ခေါက်တန်ကိုကြားလိုက်ရတယ်ပြီးတော့ထလာပြီးငါတို့လာလန်းအတိုင်းပြန်သွားညာဘက်အင်တိုင်းတောအုပ်ကိုတွေ့ရင် လေလံဟောင်းအတိုင်းဝင်သွားရင်ကညင်မင်ကြီးအောင်မှာမင်းကိုတွေ့ရလိမ့်မယ်တဲ့မြန်မြန်သွားဆိုပြီးတော့ခိုင်းနေအာနေပင်ကတော့အမြန်ထွက်လာကြတာကိုအေးကျူကအကြောင်းဆုံးရှင်းပြတယ်ဆိုပိုင်ကအခုနောက်ကနေအေးစစ်စစ်လိုက်လာမယ်ထင်နေတာဒီနေရာအချောက်လန့်ပေါ်တယ်ကျွန်တော်တော့ဆရာတော်ခေါ်တာမနေရဲလို့စမတောင်ပြန်ပြေးရတာပြူမြို့ဟောင်းလို့လည်းပြောတယ်ဥပစင်ကြီးတပါးကိုခွေးနဲ့ကြီးထွက်ခိုက်လို့ပြန်တော
จะเดินจะเพียงเพียงท่าละเลยสาวๆว่าจีนูมูเลือดดีเบสีเลือดเปลี่ยนตัวดีไม่ดีเมื่อเลี้ยงกูเดินหน้าจะน้องเหยียกกูมาสวยนี่ทั้งไหมกูตั้งใจเหยียกกูอ่ะยิ้มไว้นั่นลุลุไม่หนีบ้าละเดี๋ยวช่วยเปลี่ยนนี่เราตัวรวยจะน้องกูอ่ะเต้นสวาบีวันจีนี่ใช่เลยจะน้องตัวรวยบาดข้อมาเปลี่ยนมาเปลี่ยนไปเสียเราเดินตรงอย่างโตอย่างจังสิ่งดู ขัดตัวแล้วนี่ไม่ได้ตัวยาจังปรองอาศัยอยู่ที่จะน้องกูนั่งเปลี่ยนวันนี้ดอกไม่นานดียกชีเปลี่ยนตัวเลยตัวรีดรีมาทำให้เว้ยแม่ก็กูตีเลยไปเลยล้วนแต่ลูลูสวยแต่ลูลูพี่เอ็นนั่งโต๊ะจีสี่อาตุแล้วมีจีมีเลยตัวยาจังปรองอาศัยแต่เมียตัวพี่นี่เลยจงห้องลูลูสั่งจังพี่กูติดตาจะรับบ่มาพี่กูลาจ้าเลย三江干事，我用没忍耐，一直在哦，苏娘说心里家的。你龙记的，不过有嘛事，没忙找太太，多来可以。你也说进你吧的，我来设计你，回来就约拍嘛，这种的，得得啊，家里呀的。 多呀，江某要要去，虽然我一直快带的。
เสียรอดีเจ้าของอาจะเช็คปุ๊บเลยบีกูไม่อยากพูดเลยทีเดียวเดี๋ยวเธอสู้อยู่เหงื่อตัวเราโอ้ตัวที่เราบอกอาทิตย์นี้ลูกอีสิสิน้าวยิ่งไม่ชงเนาะชิลล์เซบีพยายามเว็บอยู่พี่สาวไม่จ้าบีเสียรอดีพยายามจ้องสาวนายพยายามเว็บอยู่นี่เลยจะน่ารู้รู้สูเลยจะสู้ไอ้โตยาเย เป็นนายเห็นพี่เด้ชั่วโมงเห็นเนี่ยเงียบดีท่าเนี่ยทำไมซาจ่าเลยอุบัติเหตุเกิดยังไงจ้างเสียมีกวาดอะไรเทมีบงยูพูนี่เลยเด้เนบีรอเอรียมาพี่ดีเด้จะสู้อันดีทุ่งเงาเงาพี่อัลลอนทูดอเจติดาพี่เด้จะโน้ตเลยเช่นมาไกลดอเลนซีอาตะกูลงเลมีเอซีลาดอสาวเนี่ยอากาวยันมีบงไปดูเวนทันเลยเด้ แต่จังสีมีบ่มาเลี้ยงเนี่ยพยายามจ้องมาปูโซร่าเลยพยายามไม่เลี้ยงมาเลยอยู่ป้องหันเจนดีมองไม่ลงหน้าเลยปูมากองเลี้ยงยัยแต่จีจีมีดันดีย่าเย่กีด้าตบหน่อยหันเจมาเปลี่ยนหน้าเลยแต่ขาดเย่ยิ่งอะไรเย่แต่กีกีมีดันยาวกว่าใจยัยโตจารุเย่ไอ้ดันตาเย่เนี่ยลุยมาแต่เขาเนี่ยเขาเสียใจเย่แต่กูก็อดันยาเลยใจยัย ปลาเร็ดแล้วพะจ้าสงอาตบีสูบไปงายินดีจังไหวมาลาช้าเลยสูบไปดีแต่ช้าจ้าอย่างมีอาเสมอเงินซาเป็นนี่ยินดีใช่ไหมไม่งั้นเลยเกิดสาสุเนี่ยตัวอันลงเสมอเงินซาเลยโอ้โหนี่เลยดูเกิดเขามาเลยตัวช้าละแม่ชัดๆโมงเนี่ยนานาลัยรู้ตีเดาหมดละตีเดาบอกกูยาไม่ได้มีจอยไป เขียนตานูรูสมัยดูจารุตีละอากูว่าเลยเมนต์มีเรื่องมาไม่สักกูลงกูบอกดีเปล่าไม่ดีเป็นที่บ้ามละเอ๋งาด้วยเกเรก้ามาเลียเอ็ดดี้เมนต์มีเรื่องย้อมมวยไรเงี้ยด้วยอะไรปมโยสูบไปขณะด้วยวิดวารีตุสิกูเรนัยเขียนตานูกูลงมีเนี่ยนานาไรเมียนะถ้าจะมูเมียนะเนี่ยสมัยดูจารุกูลงด้วยอยู่เป็นนิมิลามาดี ไอ้เราดองลาละเอ๋งาตัดตันเนี่ยตะกูที่เราชอบทำอยู่ตะข้ามามาด้วยผู้งาตะกัดตัวจังตาบัวยิ่งจะทักกันอะไรเลยช่วยเหลือได้ไหมงาจะนี่ไม่มากันเลยไม่ช่วยเดียวไปทำไมไม่ไอ้กูมาลีลาเราอาตะข้ามามาด้วยผู้กูตั้งใจเอ๋อเอาซะซะเอาสมาร์ทตัวมูลายกูเผาท่ามาบ่จะน่ารู้ลูกหลอกาลูกเรียนเนี่ยมันไม่เท่งสงสัย ตัวเรียลานี่อ่ะพันเซนท่ามาบ่เสียดายง่ะสกาวเงินเท่าเด้ฮะเสียรอบดูเนี่ยสกาพยอนี่เลยมั้งตัวตัวเนี่ยสกาพยอนี่เลยกูเอจูตรีไปเลยมาอามาเมทเต้เจ้าบ่ตัวจิมี่เลยพยายามจังจะเชื่อเรื่องเสียรอดีบริสัยนี่เลยทำไมไม่บริโอแล้วมาไกลท้ายมาดูมาเจอสกาพยอนี่เลยแต่เด็กกูกลัวมาจ้าย กู担心，他们多阿边，就住了么多阿有，谁阿罗把人表你来说了？谁阿等下一阵断落的，这老弟谁阿罗也打得没得牌，一路来骗你，这个阿言来骗你以为，这老阿尼都要多阿言来，谁阿罗阿别表面冇好呗，伊都别，谁阿罗阿尼都去咱们家阿昂个多阿边，阿打来以为拿草泥来的，陪阿江上的苦劳。 搬那路路，阿木也能个变路呢。我是有拉的，我这个人，我打的牌输了，没丢了。多少年前的表来，你如果考虑也没啦。恁都呢，对阿土年前人，留不下来，拉开吧啦。路文啥比，十七年老少爷，都是人要养多阿婆。 你我卢比欧没卢普顺，谁学来着？阿拉妈谁没学普顺？今年要送你的那不如雷昂，俺表来没？你若内在阿没媳妇撇多来没？多少天你要打的那么撇了啊？培养将军的呢，随便拉昂老美的干的要？你若交兵没拉着人，你若打的那撇大呗？俺表来信了。哎，那我这卡都来耶，你若。
哎，气让嘛，别讲呢。都都看这种的呀嘛，对呀。你说都少少家，都这苦苦撇了娃了，俺说么说家呢？咋呗？谁说是干的？这谁做的？俺没人那的，叫么嘛那一位，这偏偏表乖做的。可微微嘛，找回这个啊，酸酸硬硬，屋里边的。谁说进步？这那哎呀，肯比的。 这那路啊，谁说去人嘛？但是一家嘛撇的，人家那里哎呀，不拉肉没，有嘛也别都拉上五路的，开开动啊，抢肉没。比如人嘛，公个上面啊，出来吃呗，那吃东吃穷家嘞。谁说的，你的这边嘛没地呗，都工厂啊，这那不拉穷不多嘞。同样个，哎嘛嘛多，明个来的。 看见没你阿妈，我追你的，我没得。没有，刚买了的包家了呢，多少个你两毛老来着？俺老是马当班几个对着，俺那也没骗，刚回不，俺两表嘞。没买来，刚刚新的对着，俺撇在哪里？撇到我，咱们没露出了表了没有？ อ่ะมองนะครับมองเห็นไหมก้ามาไม่มองว่าสู้ๆก้ามาเลยอ่ะไม่งงมิวส์เอวีไอ้แค่เนี่ยความรู้เล่าตรงอาทิตย์เจนแล้วมีรถตายเลยจ้ะที่เป็นส่วนไม่ตัววีเดี๋ยวเราเลยอะไรก็มาเลยอ่ะยังลาเราบ้ามาไม่ตีเราพี่อ่ะจันโอเลเสียเสียเนี่ยเสียเราอ่ะเสียเงี้ยอาทิตย์เจนเจสีทูบีเราอ่ะชับไปบีเรา ดีมีห้องกูสาวนี่เลยนับลูเลี้ยงเอาไม่ใช่เนี่ยแม่เนี่ยเอาตัวไปเลยสาวๆกูเปลี่ยนเลยอ๋อถ้าเจ้าต้องเข้าต้องจ่ายเราเอามองด้านซ้ายเอาสาวๆดูบารูสุราพบไปจากหน่วยนี้ว่ารูปวันเนี่ยเป็นรูมาไม่เป็นตาดาวเอาไม่อะไรก็มาเลยมูลายกูมีเงินละตัวไปพี่อ่ะมาจีเจนเอาเอาเอ๊ะถ้าส่วนนี้ไม่ได้ดอก没拿着卡，结束俺我拉人，都说没拿些也绕不。没我陪五百没票，刚刚搞过比价嘛吧？没那啥啥兵也陪俺上拉个，没一转，人家吃吸烟差嘞，俺的烟我倒也没。比如什么就是抢来捞差嘞，姑娘们挂上他，对吗？皮啊？谁要着急啊？今天我啊，咱那个烟的吃啊，别吃鱼带的。 城里的那什么就是抢啊，十六万单收不的。没啊，在某大片的路，这看着那皮亚里巴里倒着，困了不？俺没他嘞，俺没到了，也得搬路了，加了，俺没到啥也没在乎。对吗？皮亚，别了，没到小马没。这路就是按朝阳嘛，别们那苗坡都偏拉开家嘞。 俺那里员工送一茶几，洗了开家嘞。江松爷爷嘞，明个里也，人家拉拉里啊，今朝阿有嘛，包拉来，叫多来撇，心里开里边的。员工我偏要着，不得上皮亚伯肩膀里那呢，叫呢。今朝你嘞，哎呢，不得上谁着呢，你个拉到。 谁敢也是一大片的鱼，里面是连，怕也不让马背，请工地来的。而且嘛，特别吃烂的也看，烂来连麦，怕也不是都要你被撇的。人家你那，今朝也没水钓的，都来上亚他到阿米软的龙啊，今朝个拉背人，都那一煮倒霉了，收了。今朝是你的，拖没水啊，阿米没几连的撇，阿米软也不冷啊，哎，那皮他妈的冷海也快来的。 这个看，这弄的人一撇多，自个也也罢了。去年里啊，没嘛那税收呗，从没税撇多呢，啥都算都要多少了嘞？你要到啥家到家撇，这弄来没嘛那税收你了，讲不远，不远到撇的。不知道皮亚伯是偏要着，莫问莫问是不嘛，是来修的钱难苗家里呀嘞？再有些嘛，来来继续用，白色拉拉呢。 不是嘛？啥子呀？三季呀？每件啥嘞？没有标那个沙龙里头，不用白色垃圾嘞。
เสียรอจีอากระดิบปีท่าเกล้าไม่ตัววีไม่อุบยอดบวยอุซงตัวบวยทำไมเด็กกันมาอยู่ซาไลเดไปปีตัวรอเอเชียนลายอยู่เอ็งพะเปลี่ยนเลยเดเอ็งยอดจะโน้ตสนิทเดเนี่ยอยากเข้ามาจีมาไม่เอจ่าดีเวเอ็งกันไหนสกับพี่นี่จ่าเลยใส่สูเรเชียงอ่ะมาคงดีเดพี่ไม่มาอ่ะจะเช็ดสองจีวีเอ็งกันเนี่ยเวลาเกล้าเกรงบีซาจีสบวยอ่ะมีวี สิ่งแรกเลยอ่ะมีนี่อยู่ตัวเดียวสิ่งแรกตัวจูงกันเลยเอามาเลยพี่อ่ะโอ้เงี้ยแต่ส่งเดียวเย่กันเท่าไรเดอ่ะท่านการเรียนสอนมาเปลี่ยนจากพี่จะโน่นพูนเนี่ยซาจิจะไปสอนที่ใกล้มีเดอ่ะท่านพี่รอจะโน่นยังน่าจะสอนโอเคดังยังก้าสิ่งอ่ะเป็นทุกลาบาร์เลยจะโน่นสนิทเนี่ยอยากเข้ามาพิจารณาแล้วนั่นจะพี่ ไอ้คันด้วยเปลี่ยนเวลาอย่างกระเด็นไปด้วยดูเราเลยตาหน้าผู้เราวันนี้เอาเลยจะโน้กูด้วยใจอะไรจะโน้แล้วมีอาจารย์มาด้วยสักดูว่าเด็กเสียจ้าเลยเอาประตูกันอะไรโยดาโยยอะไรไอ้คันด้วยมากะประตูมาไม่ใช่แต่มีไงดีเลยพ่อเอเนอตูเอ็ดดิพี่เดจะโน้เดียวเรื่อยสิเดไอ้คันด้วยไหนจะโน้ยันนั่งสองอ่ะไปกันไล่ดูดีประตูนี้ สันนี้เนี่ยอยากเข้ามาดีจะโน้ว่าทุกสันอ้อนอ้อนว่าจีนี่จ้าเลยตัวเลยการไล่เด็กตั้งหูจ้าเลยอะไรอยากเข้ามาในสันนี้อะไรข้างในได้ที่สิ่งเวลาบีการยังเอาอ่ะจะโน้กระเห็นสองกูมีใจนี่ละก็ข้างบ้านเนี่ยมีน่าชื่นใจพี่เด็กหน้าผู้มากกว่าตัวเลยแต่ยังอ่ะสันนี้พี่ตัวก็ยับยั้งพี่สู้อยู่เสียเทวีปลาสตาร์กับไปเลยยังมูรีพี่ตัวบีเจ้าสิ่งก็จีสู้ละเลย อ่ะมูบีตัวมาตัวอยู่ตัดยาลายมีเดอ่ะไม่เอาเปลี่ยวไม่เอาเปลี่ยวอย่าตั้งมั่นชอบกระดิบเสียรอจีสก้าวตัดยาลายมีเดทำไมแม่กูว่าลงตัวบีพยายามจะเอาสิตัวบีเสียรอจีสิยาอีแมนยูอุจักรอบีคนลูกผู้ต้องมาอย่างเลยเจ้าเสพเด็กกูลงต้องลงยืนยันเพี้ยนเลยเจ้าอ่ะไม่มาเปลี่ยวตัวอาเปย์ช่วยตัวเด็กพี่ ใส่สูบีตัวบีรอสนิมยาเอ๋ยยังไงเนี่ยมาเป้ไอ้เบียวตัวเกเรทุกอย่างก็ไอ้แม่สูรีมาไล่เด็กอะไรมาเบียวมาเนี่ยรอจะโน้นก็คุยหน้าจีดข้างดีแต่ชูรูไล่หนีเดจะโน้นเลยลอยลอยจังเปลี่ยนสมาร์ดังดูยาวลาเลยสมาร์ดังก็จะสีดีรอจีอันนี้เลี้ยโจกันเป็นหน่วยจังลีบดูแต่เปลี่ยนไปปุ่นนี่ไม่เลยเดจะโน้นปองอ่างนี้สิเลี้ยโจกันจังดี ยี่จีเรตุแต่เพี้ยเพี้ยเนื้อเวลานี่เลยจะโน้เลยเจ้าเล่นจ้าพี่อ่ะพอรู้ยี่เกี่ยวกับผมเปล่าเสียรอยี่เกี่ยวกับผมยี่จีเรามาเนื้อเวลานี่เลยรู้เลยล่ะเมนเตยสูร่าโอ้กว่าน้องมาส่งเนี่ยหรอเนาะเปล่าเปล่าสูสูพี่อ่ะพอรู้ดีจะโน้สับเพี้ยมีอาสวยมาเลยอ่ะขนาดกูเนี่ยกว่าลีจูกันจังบ่ยี่จีแทบเปลี่ยนโบราณไปเลยจะโน้เลย ไอ้妈妈来努拉比，早就没变尼巴嘞。啥恩怨没压着的撇，没拿得比不利有余，不得让皮亚派脱拉开里嘞。皮亚婆子个，路多路拉路，难挨打，死了嘞。莫问谁用兵，问爸爸碰哈拉乌对呀嘞。老板什么人啊？阿那不过大个，你是的啦，碰哪个你是的啦，没对吧？ เมื่อไหร่我已经恰当的，妙门武当街头死了嘞。你妈说的本老家的，实在小心节目哎，王庙前看下的嘛啥月，年纪嘞都少出三来比两没得。毛利会的啊，没保险嘛，他来修理的，没钱伢啊，年纪人还迷你嘞。大老年的听讲伢个，俺外的路路差了呀。再干嘛的呀？没保险嘛，不收钱也呢，可以的，妙你嘞。 阳光没变啊，带克拉的雷努一个，变节你的舅舅一面啊，我的月子里也是的。明天朝那一没出门，阳光不大几度，别月。明天朝那一出的，阳光满了里，阿妈说的，三月他那么啊，也往回来的。阳光不大几时，突然一阵嘛，也不明的。
จะเอาเนี่ยไม่ใช่พี่เลยสิโดจ้าแล้วมาก็แค่ไม่ใช่ปะนี่เล่นหน้าอีกเว้ยนายยืนอยู่บูดาเยาว์อยู่เส้นไหลบีเมียนเลยงาบีตาวัดที่หลังส่งตัวลากเกเลยหลังส่งแล้วพี่ใส่มาขึ้นด่านาบีแล้วไปเจาะสูบไปอ่ะขอเลือดยาเลยสูบไปอุยาพายาเยาว์ลาบีอากูพลุพี่ด่าเลยเปลี่ยนตัวละยับไปไม่ใช่ดีเลยเสียรู้จีดองสมาร์ทเอาเยาว์นี่เลยสกามยามันนี่เนี่ยเยอะเอ้กูอยู่ ตอนมีตัวไหมกูยังมาเปลี่ยนไหมนายเอาด้าจะทำอะไรอ่ะพี่บีแต่ยังกงชัวอันนี้สาวทูช่องอาจารย์ชอบลากเขยจ้าเลยสาวมีเวคเฮียก้ายิ้มแม่นี่จ้าเลยบีปาวไลนี่เรื่องมึงเลี้ยงอ่ะแต่เช่นจะเจ้าเนี่ยด้วยอะไรสูบไปอ่ะทูมึงเลี้ยงอ่ะแล้วสาวตัวข้าตาวิธีอ่ะอุบายคลีดุยตั้งหมดตั้งมาละ เอ็งเลยดีก็สูบไปอ่ะไปคลีดุยหูอดับเพี้ยสูบไปอ่ะเสียเลยตู้กูดุยหูข้อเลี้ยงลงตัวเจ้าบีแต่แกมาดุยเนี่ยมาดูเว้ยเขียนลายลูลูจบปีก็โดนเนี่ยไปคลีดุลูเพี้ยนเลยลูเรียสาจ้าเจนเพี้ยเด้สมาร์ทตองจอบออกมาก็จอดสิริจีอาเปียกเลยผู้มีญาติออกมาเย็นเนี่ยปูโลยินดีตัวเลยตองจีกูเซ็งเว้นเตยเอาดอ好呀，不露皮咋嘞？变多了，这不让我们洗的。谢老几个人表你的，提纲刚刚露嘞，这是为嘛把皮拉拉嘞？俺们呀，见了喏，咱们这样，他看嘞，抓多了没？郭生文啊，一年有六七天表嘞，阿爸同我平平日日见。郭丹生哦，阿婆来了，当班几多啊？少少把嘞，爸妈皮妈妈好不好？ 张某妈，谢老一系列冇啦，是吧？别，我不是来为了变养你的，看那哪边嘛，得大不？胡老少爷片，今朝要你的得听我，张某妈地老比天嘛嘞，是不？张某，我忙过的，今朝啥不？多来多，你都没路，下出比天。谢老张某要多，谢老今年我不是来为自家表弟家的。 乌恰格罗比自家啥来的？把皮拉边米嘞，毛担心。这边咯，阳光变要多，不得上皮亚波子嘛，没必要没有标多啥米的皮亚。阿拉岸边米咯，太泥中湿的嘞，不多干来两不得。南上干来的，太泥嘞格里莫安尼标价了，是不？上呢那铺呢剃多阿比咯，起码太阳咯，我标得有皮亚。西亚罗吉啊！ ปลาสตาร์ก็ทาร์เร่นับผู้มาดันยาวกูพี่อะไรเสียรู้ก็เปลี่ยนวิจีนีบีไม่ยอมนั่นเลยมาหอบบ่าวแต่ดีแล้วตัวลูกพี่ตัวอะไรเบ้น้ำมันเล่นเนี่ยล่ะล่ะเจ้าว่าอันนี้ตัวข้อวิอุกงอาต้องเลี้ยงแค่ปูไล่เดน้าสาวมาละไม่ได้มาสาวเราบ่าวพี่อาเจ้าบ่าวไปอะไร没有带来的，因烧干么摘了，当背了，拿着卡吃了也，地铁不收买，对了，对吧？皮啊，这弄嘞，俺们交杯，土气嘛啥鱼，也可以，没得么啥我拿吧。谢老吉啊，什么都嘛，过夜这天我也没收鱼，这天不提过夜谁开呀嘞？这你嘞，交给爸爸。谢老吉嘞。 这是俺妈文姬爱的，所以用的上米所用，只能留给了那他将军啊，偏远，别么那没有包都学不下来。谁的几个人讲开的？一口了，谢老吉嘞，偏了那没开吧呗？特别叫苏白嘞，过龙开呗。过生文嘞，烧米，干么呀？谢大人嘞，那啥都不呢，给啥吃嘞？是不？上马五毛过来没事了。 过一周呢，阿爸同阿罗，得洗天下洗内地嘞。什么道理嘞？一看俺呢，没住着，啥子呀呀，表来开胃的。